ইগু গরু ছাগল নিয়া কানো থইরে? মাতাড়ি। কটা গরু? আটটা আছে। আটটা। তোর নাম কিতা? মারুফ আলম। মারুফ আলম। জি। বড় কষ্ট অর না? জি। কয়বার পানি নিছে, বাড়ি বুড়াইছে? চাইরবার। চাইরবার? জি। ইস, চুগরা গুটা কান্দের হিসাবে। ও দেখউক্কা আপনারা, বন্দর মাঝে যেটা ঘরাইন আছে, ইটা সব বর্তমানে পানির তলে। মাতাউরির উপরে দি কিলা পানি আর দেখতে পাররা আপনারা, ও দেখউক্কা। ঘর এখান সম্পূর্ণরূপে বর্তমানে পানির তলে। ও আপনারা দেখতে পাররা, এক ঘরর উপরে দি পানি যার। বর্তমানে আইয়া উপস্থিত অইছি হোজাই জিলার অন্তর্গত কাওয়াসবাড়ি চাইরালির ধারো যে একটা ডিব্রু নই আছে, ও ডিব্রু নইর ধারো আমি বর্তমানে আইয়া উপস্থিত অইছি। ডিব্রু নইর ধারো বহুত বহুত ঘর বর্তমানে পানির তলে আছে। আমি আপনাইন্তরে দেখাইমু। ও দেখউক্কা আপনারা, বন্দর মাঝে যেটা ঘরাইন আছে, ইটা সব বর্তমানে পানির তলে। ও যে একটা আপনারা আওর দেখতে পাররা, ই আওরও বহুত ক্ষেত ইতিমধ্যে পানির তলে আছে। এখন বর্তমানে যে একটা পানির পরিস্থিতি দেখিয়ার, যদি আরো বাড়ে পানি, হয়তো ও যেটা আপনারা আওরও ঘর দেখতে পাররা, ইটা ঘরর উপরেদি পানি যাইবো হয়তো। বর্তমানে খালি পানি বাড়ের। ও দেখউক্কা, মাতাউরির উপরেদি পানি আর, ইনো এক জাগাত আর, ও আরো জাগাত। আস্তা মাতাউরির উপরেদি পানি আর। মাতাউরি ভাঙ্গার কারণে বর্তমানে ইটা অঞ্চলো পানি আর পানি। তো ডিমরূপা new LP school যেখান আছে, ইখানো বর্তমানে পানির তলে। আপনারা নিশ্চয় দেখতে পাররা স্কুলর ভিতরে বর্তমানে পানি। ও দেখউক্কা আপনারা। 100, 150 গরু। আপনার ক্ষেত আছে নি? ক্ষেত আছে, ক্ষেত শেষ। সব খাই লইছে পানি। শেষ, শেষ। এখন পানি বর্তমানে বাড়ে নি না কমে? বাড়ে, বাড়ে, বাড়ে। বাড়তে আছে? বাড়তে আছে। আপনার ঘর এখন বুড়াই লইছে নি? ও, ও। আপনার ঘর পানির তলে নি? ও। আপনার ফ্যামিলির মানুষ কানা? ওরা রাস্তা, রাস্তা। সব রাস্তা দি? ও, রাস্তা। গরু বুড়াই লইছে। ও, রাস্তা। তো আপনারা নিশ্চয় হুনতে পারছেন, ই চাচার মুখে থাকি ইটা অঞ্চলে কেমন পানি করছে, আর ই চাচার ফ্যামিলি বর্তমানে রোডো আছে। দেখা গেছে তিনবার না চাইরবার না প্রায় 5 নম্বর বার বানপানি আইছে হোজাই ডিস্ট্রিক্টো। এটা মানষে বহুত কষ্ট করি ক্ষেত করছইন, দেখা গেছে হাজার হাজার বিঘা পানির তলে, বহুত কষ্ট, কারণ বর্তমানে ধানে ফুট দিয়া আইছে। ফল।